Shall we dance? 맛있겠다. 감자튀김 냄새. 양념 감자 있어. 양파만. 아니요. 아, 양파만. 태영 씨 여기요. 맛있어. 왜? 두개 더. 완전 옛날 아니면 이것보다 다른 게 아까 시는 거 똑같았는데 완전 옛날 것도 있어요? 나 들어가. 빠빠빠빠빠빠 띠따띠쏘. 자, 니 일로 와. 뜬뜬따따따따 띠또또 삐더뽀디뽀도. 따바라빠 삐또또또띠또또또또. 아, 옛날에 호비 형이 이게 방송에 부담을 가지고 이렇게 시끄러운 줄 알았는데 그냥 시끄러워요. 그냥 시끄러운 거 맞아. 쌉 쌉쌉쌉. 오디오가 비면 안 된다는 약간 그런 강박관념이 그게 있는 줄 알았는데 그게 아니었어. 아니었어. 그냥 시끄러운 거였어. 쌉 됐다. 무조건 효과음 필요해. 난 그 호비가 그게 제일 충격적이었다면 버스 앉을 때 뿅 이런 거. 그거는 정말 저도 충격이었습니다. 버스 타고 왔는데 어떻게 했다 했죠? 스스로 앉았을 때 뭐 뿅 소리를 냈다 그랬나요? 혼자 그랬대요. 제가 혼자. 버스 혼자 타는데 아무도 없었는데. 네, 정말 너무 이제 습관이 된 거죠. 그런 효과 온 거예요. 그래서 제가 앉을 때 또이? 소리 냈어요. 진짜 이거 또이? 또이. 아 해줘.